আসো, ও জান না, জান গো রে, জুয়ান কালর ফিরিত থাকি নানি, বুড়া কালর ফিরিত যে মিঠা, কারণ অইছে কিতা জানো নি? মাতো তে, শরমাও কেনে? যেতা মাত মাতরায়, বুঝছো নি? শরমাইতাম না তে কিতা করাম? নিজর বয়স, আমারও তো বয়স অইছে। আল্লাহ, কুনবায় থাকি কে দেখবো, হুনবো, বন্ধ করো। দেখতো কে? মন্তাজ আলীর মন পুরা জুয়ান, আব্বা, আল্লাহ, বাজারো যাইতো। ইটা আমার তুলনা। হ্যাঁ? ও তুলনা, তুমি কেমন আছো, হ্যাঁ? আর ইতা জিকাইয়া লাভ কিতা? হউ যে দেখরায়, তাইন আমার জামাই, আমি অখন তানর বউ। আসমানে যাইও না রে বন্ধু, ধরতে পারবো না, পাতালে যাইও না রে বন্ধু, সইতে পারবো না, তুমি বুকের ভিতর রইও রে বন্ধু। আচ্ছা, অইছে, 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 অইছে। গাইতে না কেনে? ও মন্তাজ আলী রে, ও করলেটা কিতা? 14-13 বেটা, তুই আমার ফিরিতর দড়ি দড়ি কেনে টানটা মারলে রে বা মন্তাজ আলী, ক চাই। দূর জঙ্গ কমবক্তর, দড়ি অইবো কিলা, তাইন আমার বিবাহিত স্ত্রী। এরে মন্তাজ আলী, হুন, দুসরা কুনু কালাম ছাড়বে না, তানরে জিকা কর, তাইন আমার কিতা আছলা? হ্যাঁ, কিতা গো, তুমি তার কিতা আছলা? আমি বলতে এক সময় আগে আমি তান একটু মনর মানুষ আছলাম, মানে কান্দার মানুষ আছলাম, কিন্তু এখন কিন্তু তাইন আমার কিচ্ছু না। দেখছো নি, এখন কুন্তাও নাই, এখন তাইন আস্তা মনর মাঝে, আমার আস্তা মনর স্টেডিয়ামো খালি তাইন, আর কুনু দর্শক নাই ইনো বওয়ার যোগ্য। এই ও মন্তাজ আলী, তোর মনর স্টেডিয়ামো রে বাবা, অন্য সারে বুয়াইলা। ই আমার ভালোবাসার মানুষরে লইয়া ছিনিমিনি খেলাইস না, সোনা বাইনু রে বা দিলা আমার। আরে যদি নিলা না দেস, তাইলে আল্লাহর ওয়াস্তে লিল্লা দিলা রে বাবা। এ মন্তাজ আলী, তুই বুঝছস না কেনে আমি তানরে ভালোবাসতাম বে? কিতা গো? হুনরায় যেলা চাই আছে, কিতা করতায়? না দিলাইতায় তুমার সম্পদর জকাত হিসাবে, তুমার তো আবার সয় সম্পদ বউততা আছে, দিলো উধার। ইয়া মালিক, কিতা মাতরে, মুখ বন্ধ কর, ডাইরেক্ট কবরো যাইমুগি হুকাইয়া আমি মন্তাজ আলী, খবরদার ইতাত লালচ করিও না, ইগু আমার আল্লাহর দেওয়া বউ। ও মন্তাজ আলী রে, ও ভাই রে, দেখছত নি রে ভাই, দেখছত নি? অখনো আমি তান মনর ভিতরে আছি রে ভাই, কত ভালোবাসইন আমারে তাইন, আমি বুঝছি না। ও মন্তাজ আলী, দিলা রে বাবা, অখনো সময় আছে। আর এ মন্তাজ আলী, সুজা আঙ্গুলে যদি ঘি না আটে, তাইলে তোরে আমি চিনাইমু রে বেটা, চিনাইমু। দূর, দূর, ইনো উবাইলে আরো কুন দুর্ঘটনা ঘটি যিবো। এই, তোর মতি গতি ভালা না, চোখ বাদ দিয়া। এ রে, এ রে, মন্তাজ আলী। এ রে, তুলনা আইও না। এ রে, এ রে। যা রে, মন্তাজ আলী, এ রে। তোরে চিনাইমু। তুই চিনছস না আমারে। আপনারা সব সাক্ষী থাকবা। তুলনা আমার করি আনমু। এ আমার ভালোবাসার মানুষ লইয়া গেছে। বেঈমান কাণ্ডর। কি জিনিসটা দেখলাম? এ কবিরাজ রে, এ তো কবিরাজ রে, বাস। হ্যাঁ, হ্যাঁ, বলো, কি হয়েছে, কি হয়েছে, বলো, বলো। সাদে হুনি, এক দরকারি মাত করতো কি? দরকারি এমনে এমনে সে কিতা দরকার? ও তফুর আলী রে, ও ভাই রে, তোরে কিতা কইতাম ভাই? আমার ভালোবাসার পাখি নু দেখি মন্তাজর আত ধরি ধরি আটের, মন্তাজর ঘরো, বুঝছস তুই? তো আমি কিতা করতাম পারি কেন? এই বেটা, এমরা তুই করার কারণ অইলো কিতা? তুই নু হুনলাম ওই যে শামজাদুর দেশ থাকি জাদু উদু হিকিয়া আইছস রে, আমার তুলনা গুতা আইডিয়া দে রে বা, বুঝছস? হুনছত তো ভুল না, ঠিকই হুনছত। মানে আমি তোর লাগি কিতা করতাম এখন? হায় রে হায়, ওখান তা বুঝস তারি বেটা, এমরা কেউ নিলিব গিয়ে বাসা। তুলনা গুতারে আরি মন্তাজর ঘর থাকি তুই কলে বলে কৌশলে আইডিয়া দে রে বা, বুঝছস? না, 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 হিকান পারা যাইতো নায়। মন্তাজ গুতা বুড়া বেটা, অউ তুলনারে তাবিজ কবজ করিয়া আমি তার ঘরখানো দিছি। হ্যাঁ, অউ কিতা কইলে রে ভাই তফুর আলী রে, অউ কইলেটা কিতা তফুর আলী? তোর কাছে আমি অতা গফ করিয়ার, তুই তো দেখা যার আবার দুশমন। তোর তো জাদু বিদ্যা ইতা বিতা গেছে বে, হেই বেটা এমরা। তুই হিগুরে ইতা তন্ত্র মন্ত্র দিয়া মন্তাজর লগ ধরাইয়া দিলে কেনে? ইগু আমার ভাই ভালোবাসার মানুষ, দেখো চাইন মা শুনা। হ্যাঁ, হ্যাঁ, অখন তা হ্যাঁ, হ্যাঁ, হ্যাঁ কইলে ছাগলর লাখান কামে আইবো নি? অতদিন আইতে পারছো না, অনেক কাম করিয়া হিনো দিয়া আরছি, অখন আইছো। অ তফুর আলী, তুই বড় হুয়াগর রে বাবা, বুঝছস তুই? তোর বাবারে ওলা মায়া করতাম, তোরে ওলা মায়া করি রে তফুর আলী রে, বুঝছস তুই? অ তফুর আলী, একটা কাম করস না কেনে বাইলে। তুই যেহেতু মন্তাজর হাওলা লাগাইয়া দিছস তুলনা বানুরে, তাইরে তুই চাইলে বুঝছস তুই আমার হাওলা লাগাইয়া দিতে পারবে রে। তোর তার জাদু মন্ত্র দি ওগুতারে আমার গলাত দিলাস না কেনে। তুই যেতা কইবে ওতা দিমুনে বাইয়ে। না, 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 একজনরে যখন দিলাইছি, অখন আরকজনরে এতিম বানাইতাম, ইতা তো আমার তন্ত্র মন্ত্রর মাঝে পড়ে না রে মনাই। না রে বা তফুর আলী, না করিস না রে বাবা, সারাটা জীবন তোর মুরিদ অইয়া থাকমু রে ভাই। তুই না করিস না, যে দেগুতারে। ও সোনা মাই গো, বুড়া বেটা, তাই নো ভাই, কিতা করায়? ওয়াল্লা, কিতা হারাম দেখরে। জালাইল মনে অয় পানি ঢালরা। দেখো, ভিতরে চুনা ফড়াতে ফড়াতে কেন চুনুত লাগাই দিছে। এই না, ও আনি মাতার না কেনে? এ বেটা আরুয়া, আমি আরুয়া নায় বে। তুমরা মারামারি কররায় দেখরাম। এই, তুই এগুরে মাররে কিতার লাগি? ই ফরর আরুয়া ছাবালগুতারে। এরে তফুর আলী হুনিয়া রাখ, এখন তো মারছি তারে। আর কত যে বাদে তোরে মারমু, দরকার লাগলে সারা গাঁওর মানুষ মারমু। আমি ভালোবাসার পাগল। ওই দেখ, ভালোবাসা না নি, ভালোবাসা। এই মাতিস না। এলো বসন্ত, মুখ বন্ধ। যাকে তফুর আলী, ও তফুর আলী, দেখ না, এখন ব্যবস্থা করিয়া। এ মনাই, হকলতাত বেড়া চেরা লাগাইয়া যে পাগল অই গেছে। আচ্ছা, বেহুশ অইস না, আমি একটু ধ্যান করি দেখি, একটা মন্ত্র পড়িয়া তোরে দেওয়া যায় নি। অন্নে, রেন্ডে, মুনে, নালে, আঞ্জে, এরে, এরি, এটে, অম্বু, পাত্তে। মনাই, তোরে দিমু। খবর অইলো গিয়া, তুই আমারে কালা ছাগল এটা দিতে অইবে, আর জিলাপি দিতে অইবে আনিয়া, আমি তোরে জিলাপি পরা দিমু। দেওয়ার মাত্র সাথে সাথে তুলনা বানু তোর ঘরো মনাই মনাই করিয়া চলে আসবে। হ্যাঁ? কালা ছাগল মানি ফাটা, আর কিতা কইলে জিলাপি, ও তফুর আলী, জিলাপি কিতা আমি খাওয়া লাগবো নি? ধুরো মিয়া, জিলাপি তুমি খাইতায় কেনে? আমি তুমারে জিলাপি পরিয়া দিমু, তুমি অউ জিলাপি নিয়া তুলনারে খাবাইবায়, বুঝছো? তুলনারে আমি নিয়া জিলাপি খাওয়াইমু কিলান বা, কও চাইন। কিতা অইছে? ও বেটা, ডরাইস না বা। তোরে চাচায় মারছি, এবলা কুবনর রে পুতরে, এক মায়াতে। হুনি যা। অইছে। একটা কাম করতে পারবে নি? কিতা কাম, কুনটা নি কইলাও? ওই, কামটা অইলো গিয়া কিতা জানোস নি? অউ এখান জিলাপি দিমু, বুঝছস নি? অখানতা নিয়া আগলোস মন্তাজর বাড়িত তুলনার আতো নিয়া দিতে পারবে নি? বুঝিলাইছি, পিরিতর বিষয় আছে না নি? এলো বসন্ত ডাকে পাখি। চিল্লাইও না। পারমু, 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 পারবে নি? পারমু, পারমু। মনাই ভাই, তে আর চলো, বাজারেদি যাই, জিলাপি কিনিয়া আর পরিয়া দিলাইলাম তার গেছে, হে নিয়া খাবাইলিলো, আর তুমারও কাম অইগেলো। অয় বুঝিলাইছি, জিলাপি আমি নিয়া দিতাম, একটা শর্ত আছে। কিতা রে ফুত? তুমার মনে তো একবারে বসন্তর পাখি বড়। অয় রে। ভালা কথা, আমি জিলাপি নিয়া দিমু, তুমি আমার অনো মারছো দুইবার, আর একবার মায়া দিলাও না। আচ্ছা রে ফুত, বাদে। ও ফুত, না ফুত। তিনটা অই গেছে, বেজুরা অই গেছে, আর একটা দেও। দিছি, দিছি। ও তফুর আলী, তুই কেন লেট করিয়া লাভ নাই, বাজারেদি যাই, বাতি দে, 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 তুই পাইছি, খামার লাগা। চলো যাই, ইনো লেট করি কিতা করতাম? আবার তুই, কইরাম কিতা আন্নি চাচা, কইরাম তুমি আগলাস আগলাস নিয়া তুলনার গেছে দিবায়, বুঝছো নি, যাতে মন্তাজে টের না পায়, হ্যাঁ? আচ্ছা। আর মন্তাজে যাতে না, আচ্ছা। বুঝছো নি? তুমারে চাচা এখান পাঁচ খান জিলাপি। চলো, চলো। খাবাই ভাই তো। ওরে ফুতা। আচ্ছা, তে আর চলো। ওরে ফুতা। আমি কুনতা বুঝলাম না, কুনতা জানি না, একমাত্র আল্লাহ মাবুদে জানইন। মতই বাপে আমারে কুন বিপদি বানাইতা যেন। কিতা কইতাম, পাইলে তাহলে কিতা যেন। এই মতই, তুই দেখি না রে, না রে, তোর বাপ কই? মাততো না গো আম্মা, আমার রুবি কই? ও হুনো বে, আমি কই কিতা, আর আমার সারিন্দায় কয় কিতা? অত মাত না গো, তুমি তুমার বেটারে লইয়া থাকো, বুঝছো নি? আমি তাত নাই। আমার রুবি কই এর আগে অখান কও। ও হুনো বে, তুই কিতা কইতে চাইরে আমারে? ওগো, কয়বার কইতাম তুমারে এক কথা, আমি কিন্তু এক কথা বারে বারে বলি না। হাছানি, ও গুলাম বাইচ্চা, ই পাগলামি না করিয়া তুই ওই বাসায় মরি গেলে না কেনে? তুই তোর নিজেরও শান্তি না দিতাম পারলাম মনে। তুই আর ওই তো সময় গলা টিপা মারি মারিলে না। তোরে তো মারা উচিত, তুই মরি এই, রুবি, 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 ও ভাই, ও ভাই, ও ভাই। কিতা অইছে? ওগো, তুমি গিয়া তুমারটা তুকাও, আমারটা পাইলিছি। দেখরায়নি বে, দেখরায়নি, গুলাম বাইচ্চার কিলা সাহস বাড়ছে, যেলাখান বাপ, ওলাখান হে। বাপের লাখান অইতাম না, তে কার লাখান অইতাম, বুঝিও চাই আমারে, হ্যাঁ? গাঁওর মানষর লাখান অইতাম। ও হুন গো মাই, ও ফুয়াগুর মাত হুন, আর তোরেও কিতা কইতাম গো মাই, ও ফুয়ার ডাকে তুইও খাড়া অইগেল। না গো চাচি, অইন্য কিচ্ছু মনো কইরো না, মতই ভাইর মাত হুনতে আমার যে ভাল লাগে। এই মাত হুনতে কেনে তে? হকানো কও না কেনে, কেন কইলে কিতা শরম করে নি? এই, হকান কিতা রে? হকান কিতা? থাক তুই হকান লইয়া, যাইরাম আমি। যাও, যাও, যাও। আমি আর তুমি যাইও না তে, তুমি গেলে কি অইবো কি? আমি কিতা করতাম ইনো থাকিয়া? তুমি থাকলে মনের দুই কথা খুলিয়া কইতাম পারমু, মা থাকলে কুনু কইতাম পারমু নি, কও চাই। রে, I love you কিতা কইলিতাম নি? জি না, ইখান কওয়ার দরকার নাই। রিজার্ভ রাখিলাও, আর একদিন কইবায়নি। দূর, ইতা রিজার্ভ রাখতা কেনে? যত আগে কইবায়, অত আমরার প্রেমের মিশনটা শুরু অইযিবো। জি না, আমিও প্রেমের মিশনো নাই, আমি আছি আমার বিয়ার মিশনো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তে তো চলো না, তাড়াতাড়ি কাজী অফিস। তুমি যাও গিয়া কাজী অফিসো গিয়া বই থাকো, আমি গিয়া বিয়ার কাপড় চোপড় লইয়া আই। আর কাজীর ফিসও তো দেওয়া লাগবো না নি? সাব্বাস, সাব্বাস। ওই দেখো, আমার পকেটো তো একটা টেকাও নাই রে। তুমি এক কাজ করো, বাড়িত তনে গিয়া টেকা লইয়া আও, তাড়াতাড়ি আও, বুঝছো? আর আমি বাবুর বাড়ির পুষ্কুনিত আছি, তাড়াতাড়ি আও, যাও। জি, যাও। আচ্ছা, যাও, আপনি। হ্যাঁ, যাও, তুমি যাও, যাও। দেখো, জল না থাকলে বৃষ্টি। কিতা করতাম আমি? খাইলিতাম। দাঁড়াই তো করে খাইলিতাম। আরেকজন আইবে, আরেকজনর আমানত নিয়া দিলাই। তুমি ইটা দেখলে তো আমার জিভরার ললিপপ। আমি তো করে কিতা করতাম, পেটর ভিতরে সামান লিয়া রাখিতাম। না, না, আমি রাখতাম। ও চাচি! চাচি গো! দুটা ফকির নাই ফেরত, তোর ফেরত কোন বাড়ি দেখাই আকে গু। তোর বাপ? হ্যাঁ? আফজল, কিতা রে আফজল? দরকার কিতা ডাকরে আইয়া বাড়ির মাঝে, হ্যাঁ? তোমার লগে আমার দরকার না, আমার চাচির লগে দরকার। কিতা গো, তোমার লগে কিতা দরকার, হ্যাঁ? আমি তো জানি না আমার লগে কিতা দরকার। এ বেটা, কিতা দরকার তোর চাচা জিগাইরা তো কইলাস না কেনে? অখান কইতে নানি, ঘরর মাঝে বেটা মুরব্বি থাকইন, বেটি মুরব্বি অইতো পারে না। আমারে কও, কিতা দরকার তোর? তোমারে কওয়া যাইতো না রে সোনা, খাড়া নিষেধ আছে, নিষেধ। কিতা কস রে উঙ্গা লুকলুকির ফুয়া, হ্যাঁ? আমার বাড়িত আইয়া আমার বউরে ডাকরায়, আমার বউর লগে কুনু দরকার নাই। কিতা কইতে তুই আমারে কও। অইছে রে গো, বাদ দিলাও। তোমারে কউক না, ইচ্ছা আমারেও কউক, তুমি তো সামনে আছো, হুনিলিবায় নে। কছাইন বেটা, কিতা কইতে? তে তোমারও বুড়া গুড়া গড়া যাইতো, বাদে কইমু। কিতা কইলে আমি যাইতাম না। দেখি তোর বাপর ঘরো না, তা কও। কইয়ার, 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 কইয়ার। হ। আমারে ও বুড়া ওগে পাঠাই। বুড়া কি গো? বুড়া? তুমি না, তুমি না, হয়তো মনাই বুড়া, মনাই বুড়া। হ্যাঁ, কিতার লাগি পাঠাইছে রে? ও জানার মনে হইছে, তোর বাড়ি নানি মিলাদ পড়ে নানি চিন্নি হইছে। ও আমারে কইছে, তুলা না শাশুড়ি নানি আনিয়া ও চিন্নি খাওয়াইতাম। যেলান তুমি জানো না, কলে কলে লইয়া আইতাম। মাই, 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 মাই গো, দেখরায় নি, ইগে তো আমার ডাকাতি করিলার ভাই, কিতা চিন্নি হইছে দেখি হুনিছাইন, কিতা দিছে তোটায়? ওই তার মানষে কয় নানি, বাট্টি মানষর পেটর ভিতরে কিতার পেট? জিলাপির পেট। জিলাপির পেট। তোমারে কইতাম না কিতা? কই দে, কই দে, কই দে। এই, আচ্ছা রে বাবা রে, দেখাইলাস না কিতা লাগি, কইছস তো চিন্নি, দেখাইলা। আচ্ছা, তুমি কইছো নি? ও, দেখাইলা। তে আরো দেখিলা, বিসমিল্লাহ কইয়া। তুমি চাইও না কইছি? এই, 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 চাইও না, আচ্ছা, আচ্ছা, এবার কই যাও। আমিও দেখি, ও। ওই দেখো, জিলাপি। জিলাপি নি? এই, এ ভাই রে, ইখান তুই খাইতে কেনে? কিতার লাগি দেখরায় নি, মতলব দেখরায় নি? ইটা তো কু মতলব, তোরে এক জরাও খাবাইতাম না, ও খাইতাম মন চাইলে। ইয়াল্লা রে, সোনা রাক্ষস, রাক্ষস, খাইলি। ও, ও, ডাকাতি হইছে। ইয়াল্লা, ইয়াল্লা। ই রাক্ষসর লাখান জাফটা মারি চিবানির কিতা আছে? এখান জিলাপি উঠতো। খাইলেও কিতা তুমি, না খাইলেও কিতা আমি? গুই বে, খাইলে না খাইলে না, ও খাইলাম, বুঝছো নি? সারা খাইমু, এক জরা খাবাইতাম না, উঙ্গা দিয়ে আমার বউরে খাবাইতে না, নাও। ইয়াল্লা রে বাবা, তুমি নানি পরর মাল খাইলি রাইতে তোমার ক্ষতি করি লাইবো। ও তো মাত মাতিস না রে বাফজল। এক টুকরা জিলাপি সিন্নিও টানছস, মনাই ভাইয়ে দিছইন। তাইন খাইলা করি কিতা অইলো? আমি খাইছি না, তাইন তো খাইছইন। দূর হ, লে, সারা খাইমু। এক জরা তো দিল না, রাক্ষস। কিতা গো? ইলা বেফানা অইয়া খাইরা জিলাপি এক টুকরা, আমি তো কুনতা বুঝলাম না। কিতা? মনার জিলাপি তো বাক্কা মজা লাগের বে। বাবা, ইটা শরীলর মাঝে ইতা করে কেনে? মনে আছে স্যার? কিতা করে? হ্যাঁ? মিঠা খাইলি তোর মনে হয় ডায়াবেটিক হয়ে গেছে তোর লো। আমার বন্ধু মনাই বে। আমার বন্ধু মনাই করো নি ওগু? বন্ধু মনাই? মনাই বন্ধু বে, রাস্তা চুঙ্গা দে। মনাই বন্ধু হইল কোন? ও মনাই। ইয়াল্লা রে, ইয়াল্লা, ইয়াল্লা, আমার বন্ধু মনাইর লগে আমি বড় খারাপ আচরণ করছি। ও বাবাজি, তুমি যখন নানি মিষ্টি লইয়া আইলায় নানি, ওই যে জিলাপি, অখন আমার বন্ধু মনাইরে আনলায় না কেনে? ইয়াল্লা, আমার খালি টলবল করের বে। ইয়াল্লা, এই, আমি তোমরা অনো থাকো, আমি আমার বন্ধু মনাইর লগে একটু দেখা করি আই। ও বন্ধু, তুমি কোথায়? আমি আসছি। বাফজান। হ্যাঁ? মানুষটা কিতা অইলো বা অবস্থা? আচ্ছা, তার মনে হয় ডায়াবেটিস বাড়ি গেছে মনে হয়, লাগি মিঠাই খাইলইছইন তো, মিঠা জিনিস। ইতা কিচ্ছু নাই, দেখি আমার লগে একটু আউগা ফেন, দেখি। ওকে, দেখো। আউগা বাড়ি। ইয়াল্লা রে, শোনো, ওকে আরম্ভ হইলো। জাতিনাং, কুলনাং, তুলনাং, মিলনাং। জাতিনাং, তুলনাং, মিলনাং। মানে কিতা বুঝলাম না। বুঝছত না। জাতিনাং, কুলনাং, তুলনাং, মিলনাং। জাতিনাং, তুলনাং। এই! জাতিনাং, কুলনাং। কুলনাং, তুলনাং, মিলনাং। ও বুঝছি, এর মানেটা কিতা? মন্ত্রর মানে কিতা? এই, এর অর্থ অইলো গিয়া, জাত কুল ছাড়িয়া তুলনায় তোর লগে ইয়া মিলন অইতো। এ, তফুর আলী রে, বুঝিলাইছি রে ভাই, বুঝিলাইছি। তুই ইটা কইছস কিতা, জাতিনাং কুলনাং। এর মানে অইছে গিয়া যে জাত এবং কুল মান ছাড়িয়া আইত। হ্যাঁ, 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 বুঝতে পারছত। তুলনাং মিলনাং, অর্থাৎ তুলনা আইয়া তোর লগে মিলন অইতো। বুঝতে পারছো? কই যেন গেলা ই মানুষটা, কই গিয়া তুকাইতাম জানে কিতা কর। দেখো চাইন কই যেন গেলা। এই, জপ, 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 তাড়াতাড়ি জপ। 3000 বার জপ। আচ্ছা, আচ্ছা, জপ। জাতিনাং, কুলনাং, তুলনাং, মিলন না। মিলন না, বুঝছি, বুঝছি, মিলন না, বুঝছি। মিলন না। আমি জপরাম, আমি জপরাম। জপ। জাতি নাং, কুল নাং, তুল নাং, মিলন না। হ্যাঁ, জপ। জাতি নাং, কুল নাং, তুল নাং, মিলন না। মিলন না। মিলন না। হ্যাঁ। ওই জাতি নাং। জাতি নাং। মিলন নাং। মিলন নাং। তুলন নাং। তুলন নাং। হ্যাঁ, আর অইছে, বস, বন্ধ কর। ও তফুর আলী, না, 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 তুই তো এখন তফুর আলী নায়। Sorry, don't mind. তুই তো এখন কবিরাজ সাব, ও কবিরাজ সাব। আর কতবার জপতাম? এ মনাই, এখন আর জপা লাগতো নায়। এই মন্ত্রটা রাইত ঘুমাইবার আগে 3000 বার জপবে। আর এখন আরোকটা মন্ত্র দিয়ার, ওটাও কইয়া দিমু তো। 3000 বার কিতা কয় রে হুনো? তুলনারে পাওয়ার লাগি যদি 3 লক্ষ বার যদি কও মন্ত্র জপতাম, আমি জপতে রাজি আছি। আচ্ছা হুনো, আর কোন মন্ত্র এখন শিখতে অইবো কও চাই? আরেকটা মন্ত্র এখন শিখা লাগবো। তুমি রেডি হও? এই, আমি রেডি আছি, এরে কবিরাজ সাব, কও। রেডি নি? কও আমার লগে। হ্যাঁ। শুক্রাং, শুক্রাং, দুকরাং, দুকরাং, কুকরাং। কুকরাং। জপো। শুক্রাং, শুক্রাং, কুকরাং, কুকরাং, দুকরাং। দুকরাং। আচ্ছা, কবিরাজ সাব। হ্যাঁ। ও শুক্রাং, দুকরাং, কুকরাং, এর মানেটা কিতা, এর অর্থটা কিতা? হকলতার অর্থ বুঝিলাইতে নি? তার অর্থ এবলা হুনতে, তে হুন। শুক্রাং, দুকরাং, কুকরাং। অর্থাৎ এর অর্থ অইলো গিয়া, সুখে দুঃখে কুকুরের মতো তুলনা তোমার পাশে থাকিব। তে বেজান জপ। আচ্ছা, শুক্রাং, শুক্রাং, দুকরাং, দুকরাং, কুকরাং। কুকরাং। শুক্রাং, দুকরাং, কুকরাং, শুক্রাং, দুকরাং, কুকরাং, শুক্রাং, দুকরাং, কুকরাং। জপ, জপ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মতইর বাপ, তুমি কিতা আমারে মারার লাগি অতা কুকীর্তি জপরায় নি? না গো জাহানারা, তোরে মারার লাগি আমি কালা জাদু কররাম না গো বান্দি, ইতা কিতা মাতো? ইতা আমার আরো কামর লাগি, বুঝছস নি জপরাম। ও মতইর বাপ, হাছা কইরায় নি তুমি? আমার তো বিশ্বাস অর না। কেনে বিশ্বাস করতা না জাহানারা বানু রে? ইনো অবিশ্বাসর কিতা করলাম আমি কও চাই? তুমার আমার সংসার সুখে থাকবার লাগি আমি অতা ইয়া জপরাম, বুঝছো নি? হাছা নি? হ্যাঁ। হুনো, তুমারে কিন্তু আমার বিশ্বাস অর না। তুমি শুক্রাং দুকরাং, ইতা তো আমি নায়। তুমি আমার লগে এই জাহানারা রে, তফুর আলী, এই যে। না, আমার দরকার নাই, আও থাকি। যাও, যাও, ফিরিয়া আবার আইবায়। শুক্রাং, দুকরাং, কুকরাং। শুক্রাং, দুকরাং, কুকরাং। শুক্রাং, দুকরাং। ও মনাই, ও মনাই। কিতা লাগাইলে ও বা? ও মনাই। চাচার লাখান দৌড়িরা কেনে বা? হ্যাঁ? মনাই। ও চাচি, কিতা অইছে গো? চাচার কিতা অইছে? দূর, কিতা অইছে আর মারাইস না, আমারে লইয়া যা, লইয়া যা মতইরে, আমার মনাই বন্ধু আর কাছে। চুপ করো, মুখ বন্ধ করো। আমার নানি একটা জীবনর বড় ভুল অইছে, বুঝছো নি? তুমার লাখান বুড়ারে বিয়া করা। আমারে জ্বালাইয়া রে বাবা, আস্তানা জীবন শেষ করিলার বেটায়। ও চাচি, আমারে সবটা খুলিয়া কও চাই, ঘটনাটা কিতা? বাবারে, কিতা কইতাম, মনাইয়ে দিছিল এক জিলাপি শিন্নি কইয়া, আর অউ জিলাপি খাওয়ার বাদ থাকি তুমার চাচায় এক পাগলামি কররা না তে কিতা? হুনো, হুনো, কিওর পাগলামি? এই, এই, কিওর পাগলামি? আমি মনাইর গেছে যেতে চাই, আমারে মনাইর গেছে লইয়া যা। খালি মনাই, মনাই, মনাই। আমার বাপের নাম জপরায় কিতার লাগি কও চাই? বেটারে কিতা ভালোবাসিয়া মরতায় নি? কেনে রে? তারে ভালোবাসলে কিতা অয়? আমার ডার্লিং, আমার মনাই বন্ধু, আমার ডার্লিং। তারে ভালোবাসলে কিতা অয়? আমারে লইয়া যাও না বে। আমার মায়ে ভালোবাসিয়া বেটারে মররা, আর তুমি সংসার করিয়া ঠেকতায় নি, হ্যাঁ? দূর বেটা, কিয়ের ভালোবাসার, কিয়ের সংসার রে? হ্যাঁ? তোর বাপের লগে ইতা সংসার বংসার যায় নি? তুইও পাগল অই গেছস না কিতা? দূর, এ কিতা পাগল অইতো? পাগল তো আমি তার বাপর লাগি, বুঝছো নি? পাগল করিয়া সে গেল চলিয়া, তার সঙ্গে দেখা শুনা নাই, জানি মনার দয়া মায়া নাই। এই, মুখ বন্ধ কর, মুখ বন্ধ কর, হুনো। দেখি, বাড়িত আও। বাড়িত আও। আমারে কিতা পাইছো তুমি, বাড়িত আও। এই যে যুবতী নারী, এখানে দাঁড়াও। কেনে, কিতা অইছে? আটকাইলে কেনে আমারে? আটকিয়েছি আমি এই কারণে, তুমি আমার বন্ধু মতইকে কেন ভালোবাসো না, আগে ওখান বলো। দূরো, এগুর মাত বাদ দেও, তুমার মাত মাতো। দূরো, টকাটকি করিও না, আমি তো বিশ্বাসঘাতকতা পছন্দ করি না। আমি বিশ্বাসঘাতকতা করতাম পারতাম না। তুমি আমার বন্ধু মতইরে ভালোবাসো, তুমি I love you কইবায়। হাছা নি? জি অয়। তুমার বন্ধুরে যুদি আমি I love you না কই, তে কিতা? আসমান, জমিন, গাছ, গাছালি, পাখ, পাখালি সাক্ষী রাখিয়া তোরে আমি গুল্লি করমু, বাদে তোরে চাক্কু দি মার্ডার করমু, মার্ডার করিয়া টুকরা টুকরা করি আমি গাঙ্গো ভাসাই দিমু। ও সোনা মাই গো, তুমার বন্ধু অউ ছেছড়া অগুর লাগি আমার লগে অমলাখান ব্যবহার করতা আছলায় নি, আফজল ভাই? ছেছড়া বেছড়া যাই হোক, সে আমার বন্ধু মতই মিয়া। আফজল, রবি, তুমি ইনো ভাই কিতা কররায়? আর আমার মতইর বাপের বাড়ি যাইতে দেখলায় নি? না গো চাচি, আমি দেখছি না। ও আফজল, তুই দেখছত নি রে পুত চাচারে? আমি ইতা কেউরে দেখছি না গো মাই, আমি ইতা বিষয়ে কুন্তা জানি না, তুমার ইগুর বিষয়ে কুন্তা জানি না, দেখছি না। এখন তুমি তুমার গিয়া তুকাও, আমি আমার বন্ধুর ওগুরে থুড়া ফিটিং দিলাই। কিতা বে, তুমরা ইলাখান কেনে? আস্তা গাঁওর হুরুতা হকলটি পাগল অই গেলায় নি? আমার মতোই তো অলাখান। ইয়াল্লা গো মাই, আমরারে পাগল ছাগল কইও না। তুমার ইগুরে তুমি কিলান জন্ম দিছো, কুনানো জন্ম দিছো, তুমি জানো। আমরা বালা আছি, আমরা পাগল ছাগল নায়, বালা মানুষ নায়। আফজল, তুই যেন বালা, আমি বুঝতাম কিলা? তোর তো মাত কথাও ঠিক নায়। হয়, দেও না, তুমি যে বালা, তুমার কুনু প্রমাণ থাকলে দেও তাইনরে। প্রমাণ দিতাম, প্রমাণ দিতাম, কিলান আমি যেন বালা, বালা। এই বেটা, এই বন্ধ কর, বন্ধ কর ইখান। আল্লার জুনা, ইতা কুন্তা নায় গো, আমি টাইট করাম, খালি ইগু নায় তো। অউ যে আতর মাঝে যেন পরা চুড়ি একটা আছে, গলার মাঝে তাবিজ একটা আছে, কোমরো একটা আছে, ইখান তো আর বুঝরায়। আর আমার মনো কয় শরীর কাটিয়া মনে একটা তাবিজ হারাইয়া রাখছইন বাবায়, আকে আমি বালা থাকার লাগি সব সময়। ও আচ্ছা, বুঝছি রে বাবা, বুঝছি। তুই যেন বালা, আমি ইখান বালা করি বুঝি লাইছি। ও দেখছো নি, আমার চাচি অনেক সময়ে বুঝছইন আমি যেন বালা মানুষ। আর আমার বন্ধুর বউ যেন, তাইন অইতে বউত আগ থাকি আমি যেন বালা মানুষ, তাইন আমারে চিনইন, বুঝছো? এই! ও, sorry, sorry, I am extremely sorry. অইছে রে বাবা, আমার আর সরি সরি কওয়া লাগতো না, আমি যাই না, চাচির লগে বইয়া গল্প। আল্লাহ রে, তোরা কেউ আমার কথাখান শুনলা না, আমার বন্ধুর দুঃখখান। আমি এখন কিলা পৌঁছাইতাম তাইর গেছে? এলো বসন্ত ডাকে পাখি, এলো বসন্ত ডাকে পাখি। ও মানি, I love you, I love you. হরি যা, হরি যা, ছাড়ি লে। হরি যা রে বা। ইয়াল্লা, ইয়াল্লা, I love you, I love you, I love you. Hari যা, হরি যা। ও, হরি যা। এ রে বাবা, এ রে, এ রে, এ রে, এ রে। স্যার, স্যার, কিতা অইছে, কিতা অইছে? ঠাটা ফালাই দিছে, যখন বুড়া বয়স, বুড়া বালা বা, দূর, দূর। এই, মন্তাজ ভাই, কিতা অইছে, কও চাইন দেখি। কিতা অইছে? বন্দে আমারে ভালোবাসে না, বন্দে ভালোবাসে না, আমার কাছে আসে না। বন্ধ কর, বন্ধ কর। এই, তোর কিতা অইছে? ওরে মিয়া, তুমি জানো না কিতা অইছে বা? কও। দিলাম তুমারে জিলাপি পড়িয়া দিতায়, তুলনা পাগল অইতো কইলে, অখন অই গেছে পাগল। দূর বেটা, রাখ তোর তুলনা, রাখ তোর জিলাপি। বন্ধু আমার কাছে আসে না, ও বন্ধু আমার কাছে আসে না, I love you. ঠাটা ফালাই দিছে রে বা তফুর আলী, দেখছইন বে বাটর এখান কিতা যে মাতে। এ মন্তাজ আলী, আল্লার বাঁচাইয়া অখন তুই বাড়ি খান্তাত যা, বুঝছস? ইতা কিতা মাতস উল্টা পাল্টা? এই, তুইও বেটা, আমিও বেটা, তোর বউ আছে বে ঘরো, নয়া বউ, তাইরে সময় দে। খানোখা আমার পিছে পিছে কেনে চক্কর দিরে? না, বন্ধু বড় না, বউ বড়, তফুর আলী তুমি বলো। দূর বেটা, বউ বড়। আরে হর আমার, মাতিস না, আমার বন্ধু বড়, কাছে আসো বন্ধু, আমার কাছে আসো, I love you. দেখরে নি কিলান উল্টা পাল্টা করের মন্তাজ আলী, এ তফুর আলী, আইজকু তোরে খাইছি, এই। তোরে যে দিলাম, তুই জিলাপি অখান পড়িয়া দিতে, তার বউ তুলনা পাগল অইতো করি, অখন হে যে পাগল অই গেল। ও তানি তুই শামজাদুর দেশ থাকি হিকিয়া আইছস, ই উল্টা পাল্টা পড়িয়া দিছস, অখন জাগায় বেজাগায় শরম দেখো, মায়াও দিলাইতো, ছি, ছি, ছি। এ বেটা, আমরার ঘরর চামড়া, ইগে জিলাপি ইখান পাইলো কই? জিলাপি ইখান দিলাম তার বউরে, হে খাইলো কিলা? হায় রে হায়, ই দুখ আর তুলিস না রে তফুর আলী রে, এই হুন। তো হালার আফজলে খাওয়াইতো নিয়া তুলনারে খাওয়াইল যে মন্তাজ আলীরে, অতার লাগি তো এ পাগল অখন আমার লাগি। দূর, কিতা ফিসফিসি করো রে, ও হিরো, ও মন্তাজ রে, আল্লাহ, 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 ও মন্তাজ, ঠাটা ফালাই দিছে। আল্লাহ। ও তফুর করে একটা। এই, এই, উল্টে, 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 আল্লাহ, আল্লাহ, ও, ও, আমার নাই, I love you, I love you. আর যে হতো হোক, আমার মন্ত্র তো কাম করছে। আল্লাহ, আমার আর ভাবে হলো কুলান। দেখো চাইন বাসু না, হে ধরেছি না গরুর লাখান, আমারে ফালাইয়া যে তাইন কুম্বায় কুম্বায় দৌড়ছে। কুনানো গেছইন, আমি কুনানো গিয়া তুকাইতাম, ও আল্লাহ। ও আল্লাহ, কই গিয়া তুকাইতাম? গিয়া তুকাইতাম রে বা, জানে সওয়াল হল। ও বইন, আমার মতইর বাপের বাড়ি দেখলায়নি? কিতা গো বইন, কুনান থাকি নাজিল অইছো তুমি তুমার জ্বালা লইয়া? আমার জ্বালায় আমার জান বাঁচের না গো বইন। ও বইন, তুমার এমন কিতা জ্বালা? আরে বেফানা লাখান ঘুরাইরায় কেনে? ও বইন গো বইন, দুঃখর কথা কিতা কইতাম, তুমরার বাড়ির যে জিলাপি শিন্নি খাইয়া আমার বুড়া তো টাল পাগল বেটার কিতা অইছে আমি জানি না, অনে কুন বনে বাজারে ঘুরের গো বইন, আমি সারাটা দিন ধরি তুকাইরাম। ইন্না লিল্লাহি, ও ইতা কিতা কও? আমরা তো ই 6 মাসর মাঝে কুনু জিলাপি শিন্নি করছি না। এ? ইতা কিতা কও গো বইন? তুমরার বাড়ির জিলাপি শিন্নি তো কইলো আফজলে, হে লইয়া আইছলো, কইলো তুমরার বাড়ি থাকি বুলে মনাই ভাইয়ে পাঠাইয়া দিছইন আমরার বাড়িত। আমি কুনতা বুঝলাম না গো বইন, কিওর জিলাপি আর কিওর কিতা? কিওর জিলাপি আমি তো জানি না গো বইন। তুমার তো মাথা খারাপ। এই, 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 ওবে, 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 উঠে তো লোক। এলো বসন্ত ডাকে পাখি। কিতা গো মাইজি, কইলাও, চাচিজি, কইলাও, কিতা কইতায়? এই বেটা, তুই নু হিদিন জিলাপি এক টুকরা লইয়া আইয়া কইলে, তারা বাড়ি থাকি জিলাপি শিন্নি দিছে বুলে মনাই ভাইয়ে ফাটাইয়া। তাইন তো আমারে কইরা কুনু জিলাপি শিন্নি 6 মাসর ভিতরে তারা বাড়িত অইছে না। এ চুরা জিলাপি কই থাকি আনছস কইলা? না গো মাই চাচিজি, ইখান অইলো গি একজনর সিক্রেট বিষয়। কেউর সিক্রেট বিষয় যদি কেউরে কইন না, ইতা কওয়া যাইতো নায়। একজন মানষে আমারে নানি বিশ্বাস করি কইছইন, আমি বিশ্বাসো আঘাত দিতাম পারতাম নায়। মনাই চাচায় কইছইন, তুই কইস না, ইখান অইলো গি আমার সিক্রেট বিষয়। ইতা তুমার মনাই চাচার সিক্রেট কইলে তো কাম অইতো নায়। আমার জামাই মরি যিতা নি জিলাপি খাইয়া? তুই যদি কস না, আমি কিন্তু তোরে ফাঁসাইমু জামাই মারার দায়ে। ক রে বাবা, ক, কিতা বিষয়? আমি তো কুনতা বুঝলাম না তোর কথা। না গো চাচি, তুমি আমার ক্ষতি করিও না, সোনা বইন নু, সোনা বইন নু, তুমি আমার ক্ষতি করিও না। আমি মনাই চাচায় কইছে নানি, তুমারে নানি, বেটায় বুলে নানি, ওই যেন ফিরিত ফিরিত যেন ভালোবাসা বাসি নানি, ওতা করে তুমার লগে। ও তুমারে বালা পায় নানি, তফুর আলী কবিরাজ আছে নানি, ওগুর গেছে মিঠাই লইয়া গেছে গিয়া, ও বেটা ওগে নানি মিঠাই ফড়িয়া দিছে তুমারে জাদু করার লাগি। তুমি তানরে বুলে I love you না কিতা ওতা কইতায়। এই চুপ কর, ইতা কিতা মাতস? তুমি চুপ করো রে গো, আমি তো কুনতা বুঝলাম না। আমার জামাই তুমারে বালা পাইন কেনে? ও মামাই, তুমি দেখি আমার বায়দি চউখ রাঙ্গাও, তুমার জামাইর বায়দি কিতা আমি আ করি চাইয়া বইতাছি না কিতা? আমার কিতা জামাই নাই? তাহলে তো কিতা অইলো? হে তো কই দিলো, আমার জামাই তুমারে বালা পায়। তুমার জামাইরে গিয়া সামলাও যাও, আমারে কিতার লাগি বালা পায়? গেলারে মাইর করো না, আমি একটা কথা কই দিও তনরে। তুমারও জামাই আছে, তানরও জামাই আছে। তুমি যাও গি তান জামাইর গেছে, আর তুমি আইও এন জামাইর গেছে, ওই দিন। এই, মুখ বন্ধ করো, তারে হেই থো ওখানে। মাই গো মাই, দেখরায় নি, অউ বয়সো কিলা জিলাপি ফিরিত চলের। চাচি গো, চাচি, তুমারে কিতা যে কইতাম নানি, আমার তো বয়স বেশি অইগেছে নানি, জোয়ানকি বয়স আইছে নানি, সবতা বুঝি। জীবনে বউ জাতর ফিরিত ভালোবাসা বাসি দেখছি, কিন্তু ই জাতর যেন জিলাপি ফিরিত নানি, আমি জীবনে দেখছি না। ইতা খালি মনাই চাচায় নানি, আর ওই যে তফুর আলী কবিরাজ, তারা দুইওজনে মিলিয়া জিলাপি ফিরিত বার করছইন। দম লো, আগে গিয়া আমার জামাইরে ধরি, বাদে তুমার তানর হিসাব আছে। লইমু খবর। যাও, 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 খেছো গিয়া তুমার জামাইরে, আমি তো পাইলে খেছতাম আছলাম, তুমি কটা খেছিলিও। বালা, বালা। এই, তোরে নু অকল আগে খেছা দরকার। কানে কথা দি। ও, শয়তানের মুখ তুই। কেলা, সোনা বইন, আমিও তুমার কানো ধরি কইছি, আমি তা করছি না। চাচি, কেলা, পাগল অইগেছে, বেটি পাগল অইগেছে, আমি যাই। এই, আইতাম না নিবে, তোরে আমি আগে আমার গুড়া ফুকাই বার করি, বা। আল্লাহ, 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 আল্লাহ রে, বিপদ, বিপদ। এই, কিতা বেটা তফুর আলী? হে বেটা, তুই করলেটা কিতা রে বা? কিতা অইছে, মনাই ভাই, কিতা অইছে? তুই করছস না কিতা আমার? আমার তো সবতা ঠিক আছে, তুমি কিতা করছো অখান কও। হায় রে হায়, তাইলে হুন, তুই কইলে শাম জাদুর দেশ থাকি তুই জাদুবিদ্যা শিখিয়া আইছস, তন্ত্র মন্ত্র, হি? অখন তো দেখি উল্টা ধরি দিছে। আরে ভাই, আমি তো কইলাম আমার সবতা ঠিক আছে, তুমার কিতা অইছে অখান কও। ও মে হুনো, তুমার অতা ফড়া জিলাপি খাইয়া মন্তাজিগু পাগল অইগেছে আমার লাগি। এতে তো আমার ফড়ায় কাম করছে রে। কিতা যে মাতে রে, হেই বেটা এমরা, আমি তো মন্তাজরে পাগল করার লাগি তোর গেছে ইখান নিছি না, আমি তো জিলাপি ইখান ফড়াইয়া নিছি, তুলে না পাগল অইতো করি। অন দে মন্তাজে দৌড়ার আমারে। খবর ইখান আমিও পাইছি। তার বউয়ে আমারে ফোন করি কইছে, টান মারি নিয়া খাইলিছে মন্তাজে জিলাপি। মন্তাজ অখন তার বাড়িত বান্দা। তো কিতা অইছে অখন মন্তাজ আলীর? মন্তাজ আলীয়ে না খাইয়া তোর পিছনে দৌড়াইতে দৌড়াইতে অখন শরীল একবারে নিস্তেজ অইগেছে, কুন্তা নাই শরীলো, একবারে অবশ, ফুতি থাকছে। ও তফুর আলী, মন্তাজিগু বাঁচবা নি মনে করস তুই? বুঝরাম না বাঁচবো করি, হে মরলে তুইও মরবে আর আমারেও ফাঁসাইবে। বুঝরাম না রে ভাই, কিতা অইবো? ধুর মিয়া এমরা, মন্তাজ আলী মরতো কেনে রে, এক কাম করো। তুমার কাছে নাটু, বুঝছো নি, তুমি যে বাদি টানবায় গুড্ডিও বাদিও যাইবে, এক কাম করো। তুমি তাবিজ কবজ করিয়া মন্তাজ আলীগুরে বাঁচাও, তুমিও বাঁচো, আমারেও বাঁচাও। ও মনাই, মনাই রে, সম্ভব নায় রে ভাই। আমি পাগল করার মন্ত্র জানি, কিন্তু পাগল থাকি বালা করার মন্ত্র জানি না। ইয়াল্লা, ইয়াল্লা, ডাকাতি করি লইছে। ও কিতা কইলে রে বা তফুর আলী, তুই পাগল বানাইতে পারস, অথচ মানুষরে আবার বালা করতে পারস না। ও তফুর আলী, এক কাম কর, মনে কর বালা টিকে দেখ, মনে পড়ে নি, আর নাইলে ফড়ার সাবাল মারি লিবি। দেখ তোর উস্তাদর কথা মনে করি, তাইন কিছু হিকাইছলা নি তোরে? বাসাইন দেখি। চিন্তা কর, চিন্তা কর। সময় নে, সময় নিয়া চিন্তা কর। দেখ। হ্যাঁ, মনে অইছে, মনে অইছে। আমার উস্তাদে কইছলা, মন্ত্র পড়িয়া পাগল বানাইলিলে, আচ্ছা। 21 দিন বাদে গিয়া এমনেউ ঠিক অইযিবো। তে আর যাই হোক রে ভাই, জানো তোর আরাম পাইছি, ফানি অইছে রে। ও তফুর আলী, তুই যে বাটে কইলে মন্তাজর অবস্থা নাই, বুঝছস না, খাইতে অইতে পারে না, বেচেতর এখান পড়ি থাকছে রে। 21 দিন বাদে ছুটতে ছুটতে বালা অইতে অইতে এর আগে যদি মরি যায়, তাইলে তুমিও ফাঁসবায়, আমিও ফাঁসমু। ও মনাই ভাই, এক কাম করো, ওগুরে হসপিটালো নিয়া সেলাইন উলাইন দিয়া, ইঞ্জেকশন দিয়া আর ঘুমর ট্যাবলেট খাওয়াইয়া কদিন বাঁচাইয়া রাখি রে ভাই, নাইলে তো দুইওগু ফাঁসি দিমু। তে বই থাকলা এখানে মে, উঠো, সকাল উঠো। চল, চল। হায়, তোর, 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 তুই আমার লোকখান, তা আগে গিয়া মন্তাজ আলীরে বাঁচাই। এরে তফুর আলী। ওই, আ। ও বাসা, ও বাদি যাই, বাদি রাস্তা না ঘুরে, বাদি যাই, বাদি, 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 বাদি। বাবা, দিল না, দিল না, আমার ভাইলায় পাইস না গো, আমার বন্ধু মনাই দেখানি, ও বন্ধু রে। ও ভাই, দেখো তো দিয়া দেখ, আমার বন্ধু কিতা আননি রে, আমার বন্ধু ছাড়া আমি ঘুমাইতাম পারতাম না। চুপ করো, কিতা লাগাইছো ইতা খালি? মনাই, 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 কিতা অইছে তুমার মাথার মাঝে? মনাইরে তুমি বিয়া করতায় নি, কর বেটিন্তর লাখান পাগল অই গেছো। না বে, ইতা কিচ্ছু না। অইলে মানুষটারে আমার নানি যে মায়া লাগে গো, তুলনা। আমার শরীলো শক্তি নাই, মাথায় ঘুরায় গো, আমার মনে হয় না রে গো। মাথায় ঘুরায়, শরীলো শক্তি নাই। মাছ মাংস খাইলে না শরীলো শক্তি উঠে, এক জিলাপি যেনে খাইছলায়, এর বাদ থাকি ঠিক করি ভাত খাইতা নি তুমার পেটো পড়ছে। ও মনাই, I love you, I love you. ছি, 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 বেটা পাগল অই গেছে এক বেটার লাগি। মানুষে হুনলে আমারে কিতা কইবো? কি এক জিলাপি খাওয়াইছিল মনাইয়ে, এগু জিলাপি খাওয়াইছে নি, না কুন গজব তুমার পেটো হারাইছে, আমি তো কিচ্ছু বুঝরাম না। তুই তো খালি নানি এক জিলাপি চিনলে গো, আমার মনাই চিনলে না, ও তুলনা। ইগু দেখতে যে সুন্দর বে, চান কপালি আমার বন্ধু। আর একটা উল্টা পাল্টা মাত তুমি মাতবায় না। ভাত চাইরটা খাইতায় নি অখান কও। ভাত যুদি খাও বালা বালা বানোটা খুলিয়া দেই, ঘরো আও, উল্টা পাল্টা না কইরা ভাত চাইরটা খাও। না, না, আমি কুন্তা খাইতাম না, আমি বন্ধুর বাড়ি জিলাপি চিনি খাইতাম। ও মন্তাজ ভাই, ভাবি কিতা অইছে? তুমি তান খাবা, আমার বন্ধু মনাই নি, আল্লাহ আমি না মায়া দিতাম রে, বন্ধু রে। ও দেখো রে বাবাই, কয়টা দিন ধরি অউ হালতে আছি, খানি নাই, ঘুম নাই, একবারে নিস্তেজ অইয়া কুনু শরীলো শক্তিও নাই এটার। বুঝছি, বুঝছি, তুই ইতা কেনে করে হে? ইতা কেনে করে আবার মাতরায় নি? তুমি জানো না? গজবি জিলাপি এখান যে আফজলরে দি পাঠাইছলায়, আমি খাইতাম করি, খাইলা তাইন। ই জিলাপির মাঝে কিতা আছিল, তুমি কইবায় ইতা কেনে করে? হায় রে হায়, তুলনা, এ রে, আমার ইখানো কুনু দুষ নাই। সব দুষ অইলো গো তফুর আলী। হে জিলাপি অখান পড়িয়া দিছে তুমারে পাগল করার লাগি। অখন তুমার হিগে খাইয়া টাটা পড়লো কেনে? ইয়াল্লা, ইয়াল্লা, ইতা কিতা কয় বে? ইয়াল্লা, তে তো ইগু বশীকরণ জিলাপি নানি। ইয়াল্লা, অখন আমি কিতা করতাম? ও ভাই, ও বশীকরণ জিলাপি, বশীকরণ ওগু কাটাও। নাইলে আমার জামাইরে আমি কিলা বাঁচাইমু? তুমি যে কইলায় গর্দন ওগু কাটাইতাম, কেমনে কাটাইতাম তে? হে জানে নি কাটানি কিলা? দুরো মিয়া, মাতিও না। কইলাম না নি, ইগু 21 দিন বাদে এমনেউ কাটি দিবো। ও ভাই রে বা, 21 দিন অইতে রে ভাই আর কয় দিন বাকি আছে? অত দিন কুনু আমার জামাই বাঁচবা নি বুঝো? আহা, বাঁচবা, বাঁচবা গো বইন। অন্যের এন্ডে মুনে নালে আইঞ্জে। হ্যাঁ? সময় তো এবার অইতো নায়। শরীলর অবস্থা দেখলাম বেশ ভালা নায়। মেডিকেল লইয়া যাও। আর আমি তওবা করলাম, জীবনে আর কুনুদিন বশীকরণ জিলাপি পড়তাম না। আইছে, আইছে, বান কর, বান কর। পড়ার সাবাল বাড়ি গিয়া আসো, দেখি এতিম এমনে। বুঝছস নি? গিয়া পড়ে এতিম, আমার দাদা নি। কিতাবের দমও আছে। তুলো, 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 ভালো, ভালো, তুলো। ধরো, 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 ধরো। ধরো গো, তুমিও ধরো। তুলো, একটু আগে বাড়ি ধরো। ইয়াল্লা, তুলা দাও, তুলা দাও, ইয়াল্লা।